안녕하세요. 지트라스피체. 오늘 새로 온 집을 정리하는데 일주일이나 걸려갑니다. 아직도 오늘 하루 더 해야 됩니다. 여기는 2층입니다. 전에 아랜도 할 때는 5층이어서 매우 힘들었는데 2층이라 아주 좋습니다. 바로 올라오면 이렇게 계단으로 올라오고 또 들어가면 이제 바로 2층입니다. 그런데 이때 열쇠를 새로 했습니다. 러시아 열쇠는 이렇게 됩니다. 문은 철문입니다. 이렇게 해서 이제 닫으면 자동으로 이제 닫힙니다. 왜냐하면 전 주인이 러시아에도 부동산 붐이 있어가지고요. 한 사람이 집을 몇 채씩 가지고 있어 임대료 사업을 합니다. 그래서 그걸로 자기네들 생활비를 씁니다. 우리 한국처럼 뭐 3채, 5채, 여기도 그렇게 돈 있는 사람은 집을 몇 채씩 삽니다. 그래서 남을 임대를 줬기 때문에 방 열쇠와 모든 게 엉망이었습니다. 그래서 일주일 넘게 지금 수리하는데, 선 보는데 대청소와 또 각 방마다 열쇠를 전부 새로 해야 됩니다. 그래도 형광등도 여기 복도에, 여기 보세요. 이제 입구에 이제 들어오는 입구, 이 복도거든요. 지금 여기 형광등도 완전히 날아가가지고 합산이 돼가지고 큰일 날 뻔했어요. 그래서 전 주인 보고 새로 해달라고 했더니 이렇게 며칠간 애를 먹이네요. 러시아 사람들은, 특히 러시아 여자들은 못 쓰겠습니다. 거짓말쟁이들입니다. 해준다 하면서 오늘 내일 하나하나 하고 보세요. 지금 이 마지막 지금 이 문고리가 있어요. 이 문고리 이렇게 이 문고리 이걸 해야 뒷문 베란다 나가는 큰 방문 열쇠가 이렇게 잠겨지는데요. 그것도 아직 마무리가 안 됐습니다. 오늘 중으로 해달라고 제가 강력히 항의를 했습니다. 이렇게 했으면 돈을 안 주는 건데 앞으로 우리가 러시아 집을 살 때 러시아 사람들은 특히 아주 책임감, 약속을 잘 어긴다는 것을 제가 이번에 절실히 깨달았습니다. 러시아 사람들이 착한 줄 알았는데 실질적으로 생활해 보니 많이 아주 힘듭니다. 지금 조금 전에 본 것은 큰 방이고요. 큰 방. 한 20명 이상 앉아서 예배 드리고 한국 학교 수업을 할 수 있는 방으로 이제 꾸미면 됩니다. 그렇게 베란다가 박혀 있었고요. 그 다음에 이제 여기는 서재실. 우리로 말하면 한국으로 말하면 목욕실이 되겠어요. 제게 목욕실, 스팔라야 이제 침실까지도 개막이 됩니다. 그래서 이게 크로바티아 아까 좀 크로바티를 자세히 안 해드렸나요? 러시아는 이렇게 크로바티가 있어요. 자, 그 다음에 이게 더블 침대형. 이렇게 잡아다니면 침대가 됩니다. 자동으로 침대. 1인용 한번 실험해 볼까요? 이렇게 하면 침대가 됩니다. 그래서 1인용 침대와 더블 침대, 2인용 침대가 지금 있습니다. 이거는 주인한테 내가 모두 돈 주고 샀습니다. 계산해서 사는 겁니다.
이렇게 떡을 치면 돼. 평상시에는 다시 집어넣고 이렇게 집어넣습니다. 이렇게 집어넣고 이렇게 이렇게 으쌰 이렇게 집어넣으면 다시 이제 소파가 되겠고요. 그래서 지금 어제까지 계속 정리를 하고 대청소하고 곳곳에 먼지 투성이에 남의 집 사는 사람들이 임대한 사람들이 엉망을 해가지고 문고리도 다 고장나고 이 창문 모기장도 어제 드디어 다 했습니다. 물론 모기는 별로 없지만은 이렇게 해서 여기가 저의 이제 임시 있는 대로 제가 꾸며놨습니다. 제가 기도하면서 이렇게 러시아 성경 또 한국어 성경을 보면서 기도를 하면서 지금 일주일이 지났습니다. 집을 인수한 지가 일주일이 됐는데 등기는 앞으로 이제 한 일주일이나 열흘 있으면 나오겠죠. 그러자 그렇게 해서 이 복도가 넓어서 좋습니다. 그래서 복도를 또 지나서 여기가 아까 열쇠 요거 하나 새로 또 철문에 새로 하는데도 우리 돈으로는 얼마인가 3, 4만 원 정도 들어갔습니다. 수천원 했고요. 그 다음에 이제 여기가 이제 스팔라야 말장 꾸냐 식당 방이 되겠습니다. 식당 방이 이렇게 이제 또 새로 정리해서 제가 있는 거 가지고 지금 우선에 꾸며서 저는 아침 식사 준비를 지금 하고 있고요. 그렇게 해서 우선 있는 거를 꾸며서 이렇게 식당 방이 돼 있습니다. 식당 방에도 이것도 환풍기 문도 이렇게 여기 모기장 철망도 다 어제 장치를 했습니다. 그리고 이 열쇠는 그저께 주인이 와서 이건 또 해줬어요. 근데 저쪽 큰 방만 아직 안 했는데 그렇게 말썽을 부리네요. 와서 하나하나 그럼 이리로 나가면은 이제 베란다로 베란다가 2개 있습니다. 발코니라고 하죠. 베란다. 그래서 앞뒤로 여기는 아파트 단지가 대단합니다. 아마 핫산지에서 제일 아파트 단지가 될 것 같아요. 무려 22개 천여 가구가 넘고요. 2,000명이 넘는 그러한 단지가 되겠습니다. 새로운 선교지를 이렇게 시작하는데도 이렇게 많은 어려움을 겪고 있습니다. 다 이것도 주님의 은혜입니다. 모든 걸 쉽게 하지 말라는 하나님의 그 말씀이신지 모르겠습니다. 참게 이겨내야 되겠습니다. 그래서 어제는 그 소개한 친구한테 내가 한국 사람 한국 같으면 그 여자 때려 죽일 거야 막 이러다가 하나님 죄송합니다. 용서하세요. 제가 또 성령의 사람이 아직 안 됐나 봐요. 그래서 그 주인한테는 화를 내지는 않고 문자로만 빨리 마무리해 줘라. 그래야 내가 블라디보스토크 극당 영방대학교 가서 수업을 해야 되는데 수업 빠지고 지금 임시 휴가를 내서 이렇게 와서 지금 정리를 완전히 오늘 마치고 가려고 지금 하는 중입니다. 그래서 이렇게 아파트 단지가 곳곳에 이렇게 되어 있습니다. 그리고 이제 슬라비앙카의 많은 팀들은 이제 8월 1일 날 이쪽으로 와서 정리를 하면은 모든 한국어 학교 가르치는 아이들 가르치는 일과 또는 예배 처소가 준비가 완료될 것 같습니다. 감사합니다. 이렇게 여기까지 주신 하나님 은혜 감사드리고 정말로 러시아
진출한 지 20년 만에 이제 제 집에, 그러니까 제 집이지만 하나님 집이죠. 하나님 집이 이제 완성되어 가고 있습니다. 주님의 모든 걸 마련해 주시고 한국에 계신 모든 목사님들과 성도님들이 도와주셨습니다. 안양 갈무산 기도 원장님, 이미재 원장님, 전 한교원 대표 회장님이신 대표 회장님이신 정성 총장님, 그 외에 속초의 김학성 교사님, 김해 장기영 목사님, 또 곳곳에 경기도 남양주의 송우영 목사님, 또 모든 교회 다 일일이 해주자면 너무 지금 시간이 가니까 모든 분들께 감사기도하고 동해 윤원선 목사님, 또 김성수 장로님, 기타 많은 분들, 또 한사샤 목사님, 또 이렇게 해서 지금 제가 이렇게 명단을 이렇게 이 교회를 최초의 이제 교회를 만들기 위해서 도와주신 분들을 보니까 35분이 넘어요. 참 그건 너무너무 감사하고요. 주님이 도와주셨음을 주님의 은혜인 줄 믿습니다. 더 열심히 이제 새로운 러시아산 선교의 새로운 장을 이제부터 시작하겠습니다. 감사합니다. 정말로 감사합니다. 정말로 감사합니다. 정말로 감사합니다. 하나님 감사합니다. 그동안에 도와주신 모든 목사님들, 또 성도님들, 또 귀하신 분들께 진심으로 감사드립니다. 감사합니다. 다스비다냐. 안녕히 계세요.